這个所在就是亞文較早讀的小學。對，惠南國校。以前我是彼个舞龍隊。啊，文啊做領頭的時陣，當領頭。當領頭的阿文。除了六零以外，伊較早閣是跳鼓的主鼓、排鼓這个。阿文真正是有夠多才多藝的。這是愛彼个節奏上好的，較會當跳鼓，愛彼个愛。伊愛控制所有的節奏。哇，阿文哪會出頭遮濟按呢？啥物攏會曉呢？攏會曉呢。我細漢就住佇遐爾。啊，佇後壁？後壁遐爾，我攏會直接行路來遮食麵。阿喂，嗨阿娜，這個無看，這個無看。有啦，你講無咧食飯呢？我有啦，我有食飯啦。傳小紙條入來，這沒有 say 哦。曹雅雯大美女，一切順利，加油！要哭了。你頭先傳訊息叫人提來。你好，我是紅包，好吧？無啊，注意啊，多水啊！